먼저 가습과 가온부터 올리시는 걸 권고드리고요. 방한 습도는 40에서 50% 사이가 제일 좋고, 잠들기 전에 식염수로 코를 씻거나 분무해 주시면 훨씬 편하고요. 둘째는 이제 마스크를 새는지 확인하셔야 됩니다. 마모된 쿠션과 헤드기어는 과감히 교체하시길 권고드립니다. 구호흡을 줄이는 연습도 중요한데, 네 번째는 바람 쐬기를 부드럽게 만들어줍니다. 분석 데이터에 불필요하게 높은 압력 구간이 많다면 상한 압력을 재설정해 주셔야 됩니다. 다섯째는 이제 세척 교체입니다. 물통은 증류수로 갈아주고 쿠션을 간단히 헹궈서 완전히 건조합니다. 주 1회는 마스크 호스 물통을 미온수나 무향의 중성세제로 씻고 충분히 헹궈서 냄새가 나지 않게 말립니다. 여섯 번째는 동반 질환 동시에 해결하셔야 됩니다. 또 지금 말씀드린 조치들을 1, 2주 이상 해놔도 기침이 그대로면 장비 세팅도 다시 봐야겠지만, 비염, 역류증, 천식 같은 원인을 구조적으로 점검하셔야 됩니다.